హాయ్ ఫ్రెండ్స్, ప్రెస్టేజ్ 750 వాట్స్ మిక్సర్ గ్రైండర్. దీని ప్రాబ్లం వచ్చేసి మనం మిక్సీ అనేది ఆన్ చేస్తే ఆర్మిచర్కి అయితే కార్బన్ల కాడ స్పార్క్ అయితే రావడం జరుగుతుంది. దీని ఆర్మిచర్ అయితే పోవడం జరిగింది. పాత ఆర్మిచర్ తీసేసి మనం కొత్త ఆర్మిచర్ అయితే మిక్సర్ గ్రైండర్లో సెట్ చేయడం జరిగింది. మీకు పూర్తి వీడియో కావాలంటే మన ఛానల్ యొక్క నేమ్ కింద ప్లే బటన్ ఉంటుంది. దాన్ని క్లిక్ చేస్తే మీకు లాంగ్ వీడియో అయితే రావడం జరుగుతుంది. మీకు కనుక ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి.